เฮ็ดพาสปอร์ต 55 บาท ไปเฮ็ดอยู่หนองเรือกัน อยู่ไสก็ได้ที่มีขนส่ง ตั้งท่าว่าสิไปสะดวกแล้วเด้ สบายดีพี่น้อง ทักทายสบายดีพี่น้อง FC สุขุสุคนเนาะ มื้อนี้เดินทางมาอยู่ที่อำเภอ อำเภอภูเวียง อำเภอภูเวียง ภูเวียง อำเภอเวียงเก่า อันนี้ อ๋อ อำเภอเวียงเก่า เวียงเก่า อันนี้เวียงเก่า อันนี้เวียงเก่า มื้อนี้ จากภูเวียง พ่อเพิ่นพามาเนาะ พามาวัด ผาอีเกิ่ง ถ้ำผาเกิ่ง วัดถ้ำผาอีเกิ่ง ไม่ใช่อีกอันนี้ วัดถ้ำผาเกิ่ง จังหวัด พ่อตุลา แม่สังเวียน ครับ นี่แหละครับ พ่อตุลากับแม่สังเวียน แล้วก็มีพ่อสมดีพามาด้วยครับ แล้วก็มีพี่ชิน กับพี่ทุย กับพี่ทุย ไปเฮาชมกัน มาชม คนก็เริ่มมาสิล่ะ เออ คนเริ่มมาเนาะ แม่นแล้ว มื้อนี้วันพระวันศีลซ้ำ โอ้ พอดีแล้วมาขอพรเลย โอ้ย งวดก่อนพ่อถืกสี่ใบพุ้นต้นเนี่ย แม่นบ่ครับ น้องไผ่ได้อยู่เกล็ดพญาเลย เกล็ดพญานาคเลย โอ้ ลูกเพิ่นลูก อ่ะ ใครนี่ แม่ได้สี่ใบ ไป สวัสดีเด้อพี่น้อง มื้อนี้พ่อกับแม่เพิ่นพามาเนาะ มาฮอบนี่คุ้มค่าเนาะ ไอ้ซีเนาะ มีแต่ มาฮอบนี่บ่ปานคนเคยมาจักฮอบนี่ เอ้า ข่อยหั่นนะ ก็มันก็เป็นฮอบ มันก็อันนี้แต่ว่า เป็นยังไงครับ คุ้มเลยเนาะ เดี๋ยวมาเห็นหลายๆ จังหวัด โอ้ มัน ขอนแก่น วันนี้มันสิเป็นแบบพื้นเนินเนาะ มันสิแบบฝืดๆ ขาเนาะ ไอ้ซีเนาะ อยู่ภูเด้ อยู่เทิงภูเด้พี่น้อง อันนี้เป็นบ่อนวัด มันสิเป็นแบบ คันบ้านบ่าวสุกก็สิเอิ้นวัดป่าเนาะพี่น้อง นึกว่าวัดภู วัดป่า แต่ว่าพุ่นก็น่าสนใจอยู่ แต่มันมีคนเผาหลาย วัฒนธรรมบ่คือเขา วันที่ 27 มา 29 30 นี่ ปวดขา มันเนินครับ เป็นคือคนวินหนู แม่คือจะวินวิน ถ้าแต่พ่อกินเหล้าขาวสมัยก่อนไปเว้ยเนี่ย ถ่ายรูปก่อน โอ้ สุดยอดเลยเนี่ย ไอ้ซีพญานาค ไอ้ซี สวยมากเลย เดี๋ยวพวกคุณนี่ได้ย่างพุ่นล่ะ ไปหาเสียนมันเลย โอ้ มันจะย่างขึ้นไปข้างในเอาได้ ไอ้ซี บ่ซ้ำย่างขึ้นภูสะเหล่าบ่ ถ้าภูสะเหล่าย่างขึ้นเรื่อยๆ ภูสะเหล่าก็ไปย่างเลยเด้อ สองรอบ สามรอบเลยผม ไปภูสะเหล่าย่างนำกันเด้อ ภูสะเหล่า ไปไวบ่ ภูสะเหล่า ไปแล้ว ไปเที่ยวนำไอ้บ่าวสุกเนาะ ครับ บึงเขา ไปเที่ยว ไปเที่ยวในโทรทัศน์เด้อเนาะครับ เที่ยวได้ยูทูบแล้ว บ่าวสุกเป็นนางเบิ่งฝั่งไทยอยู่น่ะ ครับ อ้อมอยู่บัดนี้เปิดไว้สอดแจ้งคักแหม บ่ต้องข้ามโฆษณาเด้อ บ่ข้ามนะพี่ ครับ บ่ต้องข้ามโฆษณา ให้เป็นรายได้ลูก ขอบคุณครับผม มันดงหมากเงี้ยวว่ะน่ะ ตุ้มบันดงหมากเงี้ยวว่ะน่ะ ซอยเหลือแต่กันเฮี้ยนก็มีอยู่ อยู่ทางนี้เพิ่นส่วนหลายวัด อยู่วัดสิเห็นแต่พญานาคเนาะ แบบว่าเพิ่นเฮ็ดพญานาคใหญ่ๆ หั่นน่ะ ไอ้ซี เอามาทางดูที่ล่ะ มื้อนี้ฮักก็มาแต่เนี่ยพี่น้อง มาแต่บ้านหนองแสง หนองแสงสาม ตรงนี้มันอลังการมาก มันการท่องเที่ยว มา เดี๋ยวผมถ่ายให้ กดถ่ายยับเข้าไปอีกที ไอ้ซี อิหยัง โอ้ ซึ่งมิงๆ วินเวียนหัว มาทำไม เอา เอาเลยครับ แป๊บหนึ่ง อันหนึ่ง สอง สาม โอเค อันหนึ่ง สอง สาม โอเคครับ ไป มันคือเป็นวินๆ ครับพ่อ จะเมาเหล้าแล้วไอ้ซี มันหาเหล้าสิ จะไปแก้ ย่างขึ้นมาเป็น เสียนายนะ เสียนายพาไปภูก้อนนะ ภูก้อนในวันกัน ภูก้อนนะครับ น้องภู ก้อน หินอ่อนอิตาลีเนี่ย อยู่นี่บ่ครับพ่อ อยู่อัน ไม่ อยู่ อ๋อ วัดเพิ่นพี่น้อง กดเกิบนะ คนสุข ปลดเกิบบ่ ปลดเกิบ อีอะไรคือปลดเกิบ ปลดเกิบแปลว่าถอดรองเท้า พี่น้อง ฮะ ไปครับพี่ ย่าน บ่ดื้อเนาะ โอ้ สัตว์เนาะ ผสมพอกัน พยานกัน ย่านพญานาค มื้อนี้ไปธาตุพนม ย่านพญานาค อันนี้ย่านพญานาคพี่น้อง อีแต๋วบ่จะได้ก็ ชื่อจะได้ก็นะ ปอกบ่หรือแปก ปองแปง โอ้ พี่น้อง พ่อครับ แม่ครับ แนมหน้ามาหน่อยครับ จักหน่อยหนึ่ง แนมหน้าอีกได้ปะ หันหน้ามาหน่อยครับ แนมหน้าว่าซั่น หันหน้ามาหน่อย แนมหน้า ใช้คำบ่ถูกก็ขอโทษ ขออนุญาตเด้อครับ พี่น้อง FC เดี๋ยวนี้สิกลับไปใส่คำทั้งบ้านไอ้สุกแล้ว อย่าจื่อ ห้องเว้าเด้อ จะจื่อ ตอนนี้มันแปลเป็นจำซื่อ ตะกี้แม่ก็บอกตะเหิงคือกัน ตะเหิง บ้านนี้ พาพี่น้อง พระใหญ่ จะนั่งไทย เออ มันเขาบ่ได้มา จากตัวเขาเขียนไว้อยู่ เดี๋ยวบัดออกมาจังสิเอา ป้าให้แน่ครับ ป้าค่อยแน่ ออกมาจังเอา ป้าพี่น้อง ฮู้ แนมไปให้งามหน่อย ที่สุดของแจ้ ว่าเขาว่าอยากมาแบบยามค่ำหั้นนะเนาะ มาแบบมานั่งดื่มเนาะ งามหลาย อยากพาแม่ อยากพาแม่เขามาเด้ งามหลอย งามหลอย งามหลอยลูก อุ้ย งามหลอย มีโอกาสก่อน ได้กินข้าว รวยก่อน ถึงสิพาแม่มา พญานาคเกี่ยวครับพี่น้อง พญานาคเกี่ยว งามหลาย งามหลาย ไปเขาหน่อยสุก ถ่ายเขาหน่อย ไปติ งามหลาย โอ้ย ผมนึกบ่ได้ใส่เจล งามหลายเนาะ งามหลาย เขาไปไหว้พระข้างในปะ ไปก่อนเลย ไปก่อน ตัวนี้เขาบ่ได้วะ อ้าว ครับ วัด วัดอุทยาน ผาเกิ้ง ที่อำเภอหยังเนาะบัด อำเภอภูเวียง อำเภอภูเวียง จังหวัดขอนแก่นครับพี่น้อง รีบๆ ย่าง ผมแสบตีนมากเลย อะไรคือรีบๆ ย่าง ฟ้าวๆ ย่าง ฟ้าวๆ ย่าง อันนี้ป้ายนะ นี่ไหม ป้ายนะ โอ้ อุทยานวัดถ้ำผาเกิ้ง มหาวิหาร พระพุทธยังบ่ได้อ่านจะได้ต่อพี่ พุทธสัมฤทธิ์ พระพุทธสัมฤทธิ์ พร หน้าตักกว้างจักเมตรสิอ่านจะได้ 20 เมตร สูง 20 เมตร สูง เมตร สร้างเมื่อ 28 พฤษภาคม คุณไม่ฮ้อนเหรอ งบประมาณก่อสร้างทั้งสิ้น 101 119 ล้านบาท 119 ล้านบาท โอ้ แล้วเสร็จ 1 มิถุนา ว่าท่านทีถามว่า มข. สอง มข. คือกำยองมหาวิทยาลัยขอนแก่น โอ้ มันจะเอิ้นคือเนี่ยหรือกระต่าย มันนี่ โอ้ มีขึ้นไปข้างบนได้อีกวะนี่ อันนี้คือพระหยังนี่ไอ้สี พระลายหัว พระลายหน้า มาแล้วพ่อ มาก็ได้ครับ งามเนาะไอ้สีแบบนี้เนาะ กำไร กำไรเท่าไหร่ กำไรก็ 100 กำไรหิน ใส่อะไร ใส่แขนอะไร เนี่ยเพิ่นเปิดทุกมื้อบ่ครับ เปิดทุกมื้อ เปิดทุกมื้อ บ่มีเว้นวันหยุดเลยเนาะ เป็นที่ดีว่ะ เป็นดี โอ้ พอเสาร์อาทิตย์นี่คนหลาย มันหยกมันจะเย็น เย็นเรื่อยๆ อันนี้พี่น้องเพิ่นมาจาก สปป.ลาวครับ ฝั่งลาวครับ จากฝั่งลาว หยกเห็นนั่นคำสีว่าอยู่หมู่มีหยกหยังนั่นบ่ มีหยก เม็ดไฟกับเจได เออ เย็นดี แหวนบ่ โอ้ กุญแจรถ เอาขึ้นไปสั่นคุณ เอาขึ้นไปสั่นไม่ได้หรอครับ ขึ้นได้นะ อ๋อ ไป ขึ้นไปข้างบนไอ้สี ยูทูบบ่เป็นหยังบ่ ถ่ายถ่าย บ่ บ่เป็นหยัง ไปไอ้สี แก้วมรกตนะทุกคน สีมรกต ไปครับ ไปทางขึ้นสวรรค์ ขึ้นข้างบนครับทุกคน ทางขึ้นสวรรค์ ทางขึ้นสวรรค์ สาธุ ขึ้นสวรรค์ ปกติไปเที่ยวแม่บ่ให้แข็งแรงเลย เห็นว่าโมขึ้นยังเลยเว้ย กลับเมือบ้านนี่นวดเด้อแม่เรา ขึ้นตามต้นไม้ ตะกี้ว่าเฮาชวนว่า โอ้ย บ่ขึ้นดอกว่าเนี่ย เด็บ คันไปวัดวังน้ำเย็นแฮ่งมีแต่ไม้ใหญ่ๆ เด้อไอ้สี แม่นบ่ แม่น อยู่จังหวัดใด อยู่สารคาม ข้อยไปมาแล้ว เอาไกลมาบ่ แม่น คือจังไป ไม้บักใหญ่ๆ มัน ไปเบิ่งวัดวังน้ำเย็น โอ้ อลังการเนี่ยไม้เนี่ย โอ้ ตัววินหัวเนาะ เป็นบนต่ำต้นไม้ เออ บนต่ำเสา ระวังลื่นเด้อเพิ่นว่า ระวังลื่นนะคุณสุข แม่ไหวอยู่บ่ครับ แม่ไหวอยู่ครับ โอ้ เสียงก้องเนาะอยู่นี่ โอ้ มีอีกชั้นหนึ่ง อันนี้คือหลวงปู่เพิ่น ขอให้มีสิ่งดีๆ เข้ามาในชีวิต ขอให้เพลง 100 ล้านวิวด้วยครับ สาธุ บุญจะสิพออยู่บ่ ไอ้สีเอ้ย เพลง พอก็ให้ฮอดแสนวิวก่อนซะ ให้ได้จัก 10 ล้านก็เอาพอละ พาพี่น้องขึ้นมาฮอดชั้นสาม ชั้นสุดท้ายแล้วครับพี่น้อง ป้า ผู้สร้างนี่คือสิเก่งแท้เนาะ เพิ่นผู้สร้างนี่นะ ครับ ครับ ผมได้แล้วครับ ผมมีอยู่ครับ ผมมีอยู่ก็ครับพ่อ เดี๋ยวผม ถ้าจะไปจำนะครับ แม่บ้านดูแม่เนี่ยครับ เพราะว่าสิเขาไปช่วงบ่ายๆ คุณสุขถ่ายให้หน่อย โอ้ย ผมว่าช่วงนี้ไปทำอะไรเข้าไปนั่นหมดทุก ไป บ่สิได้กลับไปฟังเลยบ่ บ่ ออกมาแล้ว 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 สิกลับขอนแก่น กลับไปทุ่งแร่ ผมจะไปครับ แม่บ้านเขาขอนแก่น พวกทุกตายเลย ไปขอนแก่น ไปถ่ายรูปกันแล้วโทรหากัน อ๋อ ถ่ายรูปกัน โทรหากัน เอาอยากมั่วเด้อพี่น้อง อันอยากมืด ต่อไปเป็นเสียงเนาะ ขึ้นไปบน แต่ละหม่องนี่ นั่นแหละ หมดแล้ว สวรรค์ สวรรค์แล้ว นี่แต่ว่าไม่ป่าไม่อยากเลย แล้วก็อยู่ขาย สุดท้ายแล้ว วัดยังสิพาไปพ่อผู้ว่ากรุงเทพฯ ไปวัดไหนบ้าง ไปวัดมา อินแปง วัดอินแปง วัดอินแปง วัดป่าใหญ่ ป่าใหญ่ อยู่ในตัวอำเภอ ตำบล อยู่ใน อยู่ตัวอำเภอ วัดดอนชี วัดดอนชี อำเภอ จังหวัดอุบล ให้ครับ สี่อัน ป่า เลขแต่เลขนี่ผมอ่านบ่เป็นนะครับพ่อ ฮะ เลขอันนี้นี่ เลขไทยเนาะ เลขไทยนี่ผมอ่านบ่เป็น เลขไทยเหรอ บ่จักเลย 35,000 ต่อบาทหนึ่งบาท บาท ค่าบริจาค โอ้ บานประตูบานหนึ่งนี่ 35,000 พี่น้อง เลขไทยหุ้นจำยากอยู่ เลขไทย ครับ เดี๋ยวมื้อแลงสิพาเพิ่นไปลอยกระทงอยู่มหาลัยขอนแก่นอยู่ ครับ แต่ว่าก็สิบ่อยู่โดนดอก เพิ่นคนหลาย ตอนนี้เพิ่นก็อยู่โรงแรมดิอิมเพรส อีหยังล่ะ ครับ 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 ขอบคุณหลายๆ เด้อ ที่เป็นธุระให้ พญานาค อยู่นี่ใช่ไหม พญานาคหลายเนาะ พญานาคหลายเลย อัน พญานาค อิหยังน่ะ เขาจะเอิ้นอิหยัง พญานาคราช ศาลา พญานาค รวม ครึ่งคน ธรรม เขาเอิ้นตัวหยังนะครับ นางกินนารีสินะ นางกินนารี กินนอนกินนารีหั่นละ โอ้ ครึ่งพญานาคครึ่งคน เออ ครึ่งคนครึ่งสัตว์ ใครไปฮู้ก็คอมเมนต์บอกให้เด้อพี่น้อง คันว่าแบบนี้นะ ไปฮู้แบบประวัติหรือว่าหยังละเอียดนะพ่อเนาะ เออ แม่น ว่าอันองค์พญานาคแบบครึ่งคนครึ่งพญานาคนะ มันอันนั้นแม่นหยังหั้นนะ แต่ว่าอยู่ลาวบ่มีรูปพญานาคแบบนี้เนาะ ไอ้สิเนาะ บ่มี บ่มี กับอันหยังพระท้าวเวสสุวรรณเนาะ อยู่ลาวบ่มีเนาะ แม่น บ่มี พญานาคก็มีอยู่ แต่มีแต่แบบนี้ แต่แบบครึ่งแบบนี้บ่เห็น แบบครึ่งคน อาจจะเป็นศิลปะ ครับ คือเพิ่นเป็นกึ่งเทพนะ แปลงร่าง อาจจะเป็นแบบในเทพนิยายเนาะ ในเทพนิยาย อ่านภาษาลาวให้พ่อแหน่ เออ ภาษาลาว มีภาษาลาวนำบ่ วันนี้คุณสุขจะเป็นไกด์อ่านภาษาลาวให้คุณพ่อฟังนะฮะ พ่อภาษาลาวเลย นี่นะ เขียนให้ฟัง เจ้าภาพจากนครหลวงเวียงจันทน์ มีคนลาวมา บ่ถูก บ่ถูก เจ้าภาพจากนครหลวงเวียงจันทน์ อันนี้สระเอียนี่ จำไว้นั่นนี่ ท้าวพรประเสริฐ จำไว้นั่น ประเสริฐ วงเล็บน้อย ศรีพันนอน ศรีพันดวง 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 นาง ลำ ลำ ค่ำ ค่ำครับ นางละค่ำประสงค์ โดย นางค่ำประสงค์นี่สระโอ ด็อก ด็อก ศรีพันดวง พร้อมครอบครัว จำนวนเงิน 3,500,000 300,000 300,000 350,000 บาท ป๊าด เศรษฐีลาวตัวนี้ เดี๋ยวครับพ่อ เขาอ่านใหม่ก่อนเถอะนี่ เอากับพ่อเพิ่นก็อ่านถืกแต่ว่า เจ้าภาพจากนครหลวงเวียงจันทน์ เจ้า บ่แม่นเจ้า เจ้า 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 โอ้ เจ้าภาพ แต่ว่าเพิ่นบ่ได้ใส่สระอันนั้นสำน้อยสิ ไม้กง เจ้านี่เพิ่นเขียนบ่ถืกใช่ไหมนี่พ่อ เจ้านี่ ต้องใส่ไม้กงอีกอันหนึ่ง มองนี่ แต่ว่า เจ้า มันสิมีไม้กงเนาะภาษาลาว ผสมไทย ผสมไทย เพิ่นเขียนบ่ถืกนี่ ท่าน ถ้าหากว่าภาษาลาวแท้ๆ ต้องมีไม้กงก่อน แล้วจั่งไม้โท ไม้กง ครับ มันสิมีไม้กงลง เด้ เด้ แบบประสงค์หั่นครับ นี่ไม้ตัวนี้แหละ นี่ไม้ตัวนี้แหละ บ่แม่น แบบประสงค์ นี่ไม้ตัวนี้ แต่ว่าถ้ามันไม้จัตวาตัวนั้น บ่ นี่สระโอ บ่แม่น สระโอนี่ ไม้กงบ่ เออ ไม้กงแม่นอยู่ ไม้กง อันนี้ นาง คำ ผู้ใดเด้เนาะ ประสงค์นี่สระโอ ด้วยแท้ สระอง เพิ่น อัน มีบุญเนาะพี่น้อง มาหับสาง ฟังนั่นเด้สะ พร้อมครอบครัว 350,000 บาท เห็นบ่ เพิ่นบ่มีตัวควบกล้ำหยังอย่างเดียว แม่นครับ บ่ได้ควบกล้ำยาก ครับ โอ้ย อยากถ่ายรูปตรงนี้เด้อนี่ พี่น้องยืนตรงนี้เด้อเนี่ย อยากให้ถ่ายอยู่นี่ แดดแล้ว ครับ ถ่ายบ่ ถ่ายตรง แดด อันนี้ก็หาฟังลาวอีกตัวนี่ เออ ผู้เก่า บ่แม่น คนใหม่หั่นติ เอ้า ก็อ่านเบิ่งนี่ติ มันบ่แม่น นามสกุลเดียวกัน เจ้าภาพ พี่น้องเพิ่น พี่น้องเพิ่น จากนครหลวงเวียงจันทน์ อ๋อ เจ้าภาพจากนครหลวงเวียงจันทน์ แม่มา แม่นาร้อน ศรีพันดวง นางจันทพร บุ๋ม ท้าวสมเพชร โอล่า คือพ่ออ่านครับ คุณพ่ออ่านลงมา แถวนี้ลงมา ท้าวสมเพชร โอล่าติ แม่นครับ มา นางสุขสวรรค์ เอ้า ชื่อคือผมอยู่ ที่ ถืกครับ พร้อมครอบครัว ครัวบ่มี จะบ่มีครัว เออ จำครัว ครอบครัวซื่อๆ บ่มีครอบครัว จำนวนเงิน บ่มีตัวควบกล้ำ เออ เท่ากัน บาท บาท ดอเด็กเด้ บ่แม่นทอทหารเด้นี่ บาทเด้นี่ แม่น บาทจังซี่เลย ครอบครัวครับ อ่านง่ายนี่ ครอบครัว เปลี่ยนบ่ทันซ้ำกัน แลกเปลี่ยนพี่น้อง ต้องบอกก่อนว่าพี่น้อง อันน่ะ ฝั่งลาวเฮาก็มาสร้างนำ เป็นครูเด้อพี่น้อง เป็นครูสอน เป็นครูสอนนะพี่น้อง พ่อสอนภาษาหยังก่อน ภาษาไทยบ่ เคมี เคมี chemistry chemistry subject สอนเคมีครับ แล้วก็ทางคุณพ่อเพิ่นก็เป็นข้าราชการทหาร เพิ่นเป็นข้าราชการ แล้วก็เป็นนักการเมืองท้องถิ่น เป็นนายก อบต. เก่า อันนี้เพิ่นบำนาญแล้วพี่น้อง คือว่าอันนี้ยังตั้งชื่อบำนาญ บำนาญคือกันบ่ เกษียณบำนาญ เกษียณ ศาลาธรรม เออ โอ้ กว้างได้กว้างดี ถ่ายรูป ถ่าย ใช่ มองแล้วหันถ่ายรูปนี่ เออ แถวนี้ถ่ายรูป ถ่ายดักกัน ไป พี่น้อง อ่านหน้ารถด้วยครับพี่ หน้ารถ รถมาจากไหน หนองบัวลำภูกับชุมแพ ได้อยู่ครับ คันตัวแบบ ตัวยากอ่านบ่ได้คือกันนะครับพ่อ โอ้ มันตุ้มยาก นักท่องเที่ยวมาหลายอยู่ครับพี่น้อง เออ คุณสุขจะไปไหน พี่ไส ไปนำแหน่ นี่แหละพี่น้อง เออ เดี๋ยวให้เบิ่ง มีโอกาสไผจักมาก็มาเที่ยวเด้อพี่น้อง มาเบิ่ง อยู่ที่ตามที่เห็นแหละพี่น้อง เฮาก็ลืมแล้ว ถ่ายคลิปมาบางอย่างนี่ อันนี้ นักเรียนเพิ่นมาทัศนศึกษา เอาล่ะพี่น้องเนาะ เดี๋ยวขออนุญาตปิดคลิปไว้ส่ำนี้เนาะ ขอบคุณพ่อแม่พี่น้อง เอฟซี ป้าลุง สู่ผู้สู่คนเนาะ ที่เข้ามารับชมคลิปนี้ ต้องขอขอบใจ มื้อนี้ทั้งพ่อสมดี แล้วก็ทั้งพ่อกับแม่เพิ่นเนาะ พามา อันนี้พี่น้องพามาสักการะบูชาวัดถ้ำผาเกิ่งพี่น้อง เจอกันใหม่คลิปหน้าเด้อครับ บ๊ายบาย